ท่องได้แล้วบ่ล่ะ ผู้สิบวชนะ ได้แล้วบ่ เดี๋ยวให้อันหลวงพี่ปวกหรือผู้ใดผู้หนึ่งซ้อมให้ ถ้าซ้อมได้ล่ะ ถ้าได้แล้วก็หามื้อ แล้วหาอุปัชฌาย์ ผู้สิบวชก็เลย หลายคนเข้าใจว่าบวชกลางพรรษาบ่ได้ บวชได้เบิดนะ บวชกลางพรรษาก็ได้ สึกก็ได้ แต่ว่าสึกกลางพรรษา อันถ้าบ่เป็นเหตุหรือกำหนดกฎหมายไว้ เฮ็ดไปทั่วนั่น อยากเป็นบ้า แต่ว่าบวชน่ะบ่เป็นหยัง ดี อยากว่า ถ้าบวชน่ะดี เดี๋ยวให้เขาเจ้าซ้อมให้ ทบทวนให้มันคล่อง ปีกายก็มีเด้ล่ะ กลางก็เลยเนาะ ปีกายก็มีเนาะ มีสองหรือสามคนเด้ ยังอยู่เด้ล่ะ จื่อบ่ได้ เดี๋ยวอธิบายให้ทุกคนทำความเข้าใจแจ่มแจ้ง ซ้ำๆ ซากๆ คันว่าจิตมโนวิญญาณ หรือว่าความเกิดดับ จิตมโนวิญญาณกับความเกิดดับ การเห็นอนิจจัง การเห็นอนัตตา อธิบายซ้ำๆ ซากๆ ถ้าทุกคนเข้าใจดีแล้ว มันวางใจ มันบ่สงสัยอีก มันก็สิควบคุมอยู่เฉพาะลมนะ คำว่าจิตก็คือความคิดนึกปรุงแต่งนั่นแหละ รูปกับนาม ฟังดีๆ เด้อ จิต ความคิดนึกปรุงแต่งของเฮา ความคิดนึกปรุงแต่งทั้งหลาย ก็ต้องอาศัยรูปเป็นต้นเหตุแห่งการไปคิดถึง รูป บุคคล สัตว์ สิ่งของ นี่ รูป บุคคล สัตว์ สิ่งของ เมื่อจิตมีที่ตั้ง ไปคิดถึง ไปจ่อ ไปเพ่ง เมื่อเกิดการคิด การคิดนั่นแหละ ย่อมมีมโน มโนหมายถึงภาพนึกต่างๆ เกิดขึ้น และจินตนาการก็อยู่รวมอยู่ในมโนนั่นเอง จิตมโน เมื่อมีการคิดนึกปรุงแต่งไปต่างๆ นานา อยากให้เป็นไปดังใจดังคิดแล้ว วิญญาณ หมายถึงการรับรู้แห่งความรู้สึก จะมีความรู้สึกเกิดขึ้นนั่นแหละ ตัววิญญาณคือความรู้สึกนั่นแหละ เกิดขึ้นในความพอใจกับไม่พอใจ นั่นแหละ ภพมันเกิดแบบนั้น อาศัยรูป อาศัยรูปโดยการคิดนึกถึง ปรุงแต่งคือมโน วิญญาณ ความรู้สึกพอใจกับไม่พอใจ จึงเรียกว่าจิตมโนวิญญาณ เมื่อใดที่เราคิดถึงบุคคลสัตว์สิ่งของ เมื่อใดที่เราคิดนึกปรุงแต่ง เกิดความรู้สึก นั่นแหละภพมันเกิดแบบนั้น แต่ว่าเราบ่เข้าใจคำว่าความเกิดและความดับของจิตเราเอง ความเกิดดับของความคิดนึกปรุงแต่ง อธิบายซ้ำอีก นั่นคือเป็นที่มาและที่เกิดของภพทั้งหลาย ภพนี่แบ่งออกไปทางพอใจกับไม่พอใจเด้อ ทีนี้เฮ็ดจั่งใดเฮาสิจับจุดนี้มันได้ จับจุดความคิดของเฮา เฮาเห็นแล้วว่าการคิดนึกปรุงแต่งจิตมโนวิญญาณเกิดขึ้น ภพเกิดขึ้น ย่อมมีการเกิด มีภพแล้วก็ต้องมีชาติ มีชรา มีมรณะ เวียนไปอยู่จั่งซี้ ว่าเฮาคิดถึงบ้าน ปึ๊บ ปรุงแต่งไปกับบ้าน ปรุงแต่งเป็นห่วงบ้าน อยากซ่อมแซม อยากเพิ่มเติม หรือหลงลืมอันใดอันหนึ่งไว้ในบ้าน นั่นแหละจิตมโนวิญญาณเกิดขึ้น ภพได้เกิดขึ้นแล้ว ถ้าตายในขณะนั้นก็คือเฮาต้องไปจุติจิตนะ อาศัยสิ่งที่เฮาคิดถึงเป็นเหตุแห่งการคิด แต่ว่าอารมณ์ความรู้สึกพอใจและบ่พอใจ เป็นพอใจและบ่พอใจนี่เป็นผล หรือแบ่งไปสู่ภพ ในกามภพ รูปภพ หรืออรูปภพก็ช่าง แต่คนส่วนมากมันบ่คิดถึงฮอดอรูปภพดอก คือบ่เข้าใจซะด้วยซ้ำไป นั่นแหละ มันเลยส่วนมากก็คือตกลงสู่อบายภพมากกว่า เฮาคิดถึงบ้าน เมื่อคิดถึงบ้านแล้ว นี่ มันก็เกิดดับอยู่กับบ้านแล้ว บัดนี้เฮาคิดถึงคนเด้อ ในระหว่างการเคลื่อนที่ไป ในระหว่างการเคลื่อนที่ไป คิดถึงบ้าน นี่เกิดดับตรงนี้แล้ว บัดนี้เกิดดับ ไปคิดถึงบุคคล เนี่ย ช่วงในระหว่างที่มันเดินทาง ที่มันบ่ทันได้มีหยัง บ่เข้าไปคิดปรุงแต่ง นี่เด้ความดับ คำว่าวิมุตตินี่มันอยู่หม่องนี้หนึ่งเด้ ระหว่างบ้านกับคนเด้อ ระหว่างบ้านกับระหว่างคน นี่ความเกิดดับมันเร็ว มันเร็วขนาดนั้น อันนี้บ้าน อันนี้คน เฮาคิดปรุงแต่งเรื่องบ้านเรื่องคนแล้วปึ๊บ ช่วงขณะแป๊บเดียวนั่นนะ แป๊บเดียว สิไปคิดถึงคน นี่ช่วงนี้บ่ทันได้เกิดหยังขึ้นได้ นั่นล่ะวิมุตติมันอยู่ในระหว่างนั้น มันอยู่ในระหว่างนั้น ชั่วขณะ หลุดพ้นชั่วขณะ อยู่ในระหว่างบ้านกับคน ช่วงนั้นมันบ่คิดเด้ ช่วงนั้น คิดถึงบ้าน ปรุงแต่งเสร็จสรรพเรื่องบ้านแล้วปึ๊บ ไปนึกถึงคน นึกบุคคลที่เฮาฮักหรือเฮาซังก็ซ่าง ช่วงระหว่างมันเดินทางแป๊บเดียวนี่แหละ คันว่าแป๊บเดียวน่ะ เปรียบเทียบว่า ถ้าเฮาจับจุดได้ ความเร็วมันเร็วกว่าวินาทีในล้านล้านเท่าพุ้นเด้ บ่ธรรมดา ตอนนี้เฮาสิจับจุดมัน ในระหว่างที่เราไม่คิดถึงอะไรเลย เพราะว่าอาศัยรูปแม่นบ่ ทุกคนอาศัยรูป คิดถึงอันที่เป็นรูปร่างลักษณะ บุคคลสัตว์สิ่งของ นี่เฮาอาศัยรูปเป็นเครื่องนึกคิดปรุงแต่งมโน แล้วก็เกิดความรู้สึกได้ เรียกว่าวิญญาณ บัดนี้เฮ็ดจั่งใดเฮาสิบ่นึกถึงรูปได้ ก็เลยว่าให้ทุกคนพยายามอยู่ในลมหายใจให้มาก ลมหายใจมันบ่มีรูป อยู่กับความรู้สึกในลมหายใจนั่นแหละ ถ้าจับจุดได้แล้ว ไม่นึกถึงบุคคลสัตว์สิ่งของ แต่มีแค่ความรู้สึกในลมหายใจเข้าหายใจออก พวกเจ้าว่ามันมโนได้อยู่บ่ นึกปรุงแต่งไปต่างๆนานาได้บ่ ก็ได้คือกัน ที่ว่าก็ได้นี่ หมายถึงว่ามันไปคิดถึงบุคคลสัตว์สิ่งของ อาศัยรูปคือเก่าเด้ บัดนี้ให้เฮาทำให้บ่อย ทำให้มาก ทำให้ชินอยู่ในเฉพาะลมเฮานี่แหม ทำอยู่เฉพาะลม อยู่ในเฉพาะความรู้สึกในกายเฮาเองนะ เรียกว่ากายหรือเวทนา กายเวทนานี่ ลมหายใจคือกาย ในกายหนึ่ง ถ้าเวทนาเนี่ย เฮาหมายเอาความรู้สึกอันเป็นปีติที่มันเกิดขึ้น มาเป็นเครื่องเตือนตัวเอง บอกตัวเอง เป็นยาม เป็นผู้จับผิดเฮาเอง จับดักเฮาเอง ถ้ามันคิดไปปุ๊บเนี่ย ก็ต้องอาศัยรูปเด้ จั่งไปคิดแม่นบ่ อาศัยรูปบุคคลสัตว์สิ่งของเด้ สิเป็นต้นไม้ สิเป็นงัว เป็นควาย เป็นหมา เป็นแมว นั่น บุคคลสัตว์สิ่งของ เป็นคนนั่นคนนี้ สิ่งของ เป็นรถ เป็นบ้าน เป็นเงิน นี่ อาศัยบุคคลสัตว์สิ่งของ ในช่วงที่มันแฟบไปหาเนี่ย ก็ต้องอาศัยรูป บัดนี้เฮาก็ต้องมีสติให้ไว ดึงขึ้นมาหาลมตลอด ตลอด ตลอด เฮาจะเห็นความเกิดดับในระหว่าง แม้จิตก็ไม่เที่ยง นี่ ไม่เที่ยงคือเกิดกับดับคือกัน บ่อาจสามารถเข้าไปยึดมั่นถือมั่นได้ นี่ก็เห็นอีกอันหนึ่งเด้อ นั่นแหละ ถ้าผู้ใดอยู่ในลมหายใจได้ ทำให้มาก ทำให้บ่อย ทำให้ชิน เฮาจะเห็นช่วงขณะที่มันว่างแบบได้ยาวนานขึ้น ตอนแรกเฮาบ่เห็นเลย เฮาบ่รู้เลยว่าคือหยัง ในระหว่างคิดถึงบ้านกับคิดถึงคนนี่ ในช่วงขณะที่มันแฟบมานี่แหม เฮาบ่รู้เลยว่าในขณะนั้นน่ะ วิมุตติเกิดขึ้นในขณะที่มันว่างนิดหน่อย อันนิดหน่อย นิดหน่อยจนบ่รู้โตพุ้นล่ะไป ก็เลยสิสโลว์ให้ทุกคนฟัง รีเพลย์ให้ทุกคนฟังอยู่เรื่อยๆ พยายามอธิบายให้ทุกคนเกิดความเข้าใจ ในระหว่างเฮาคิดถึงบ้าน กับในระหว่างเฮาคิดถึงคน ช่วงขณะที่คิดถึงบ้านกับคิดถึงคน คือยังมันเร็วโพดเนาะ แต่ว่ามันมีช่วงว่างอยู่ขณะเดียว ขณะหนึ่ง อะไรวิมุตติเกิดขึ้นนั้น แต่นี่เฮาเอามาเทียบ ตอนที่เฮาบ่คิดถึงสิ่งใดเลย แต่เฮาคิดถึงลม ลมบ่มีรูป บ่มีรูปร่างตัวตนลักษณะท่าทางบ่มี มันเลยปรุงแต่งนึกคิดไปอย่างอื่นๆบ่ได้ มันก็เลยอยู่จั่งซั้นกับมัน แล้วผู้ใดเฮ็ดอันนี้จนชินได้แล้ว แม่นอยู่กับลมไปเรื่อยๆ เรื่อยๆ แล้วก็บ่ต้องไปคิดนึกปรุงแต่งกับลมพร้อมนะ บ่คิดนึกปรุงแต่งกับลม บ่คิดนึกปรุงแต่งกับปีติ แม่นเกิดหยังขึ้นก็ช่าง คือจับความรู้สึกในลมเข้าออกอย่างเดียวนะ จับความรู้สึกในลมเข้าออกอย่างเดียวเด้อ นั่นแหละ ในขณะที่ว่ามันมีแค่ความรู้สึกในลมเข้าออกอย่างเดียว นั่นแหละ เอเสวันโต ทุกขัสสะ ภพนั้นย่อมดับไป เพราะทุกข์เกิดขึ้นไม่ได้ เพราะปราศจากความคิดนึกปรุงแต่ง เอเสวันโต ทุกขัสสะ ทำให้บ่อยทำมาก ทำให้ชิน จนเกิดความเคยชินแล้ว จนมีความมั่นใจ เชื่อมั่นในตัวเอง ว่าเฮา เฮานี่เห็นตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงในโลกอันนี้ หาความจีรังยั่งยืนไม่ได้ มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา ธรรมานุสารีสิเกิดตั้งขึ้นในจิตเฮาเอง เมื่อธรรมานุสารีเกิดตั้งขึ้นในจิตเฮาเองแล้ว สัทธานุสารีก็ตอกย้ำเข้าไปอีกปุ๊บ ไม่เชื่อสิ่งอื่นเลย นอกจากธรรม หนักแน่นในธรรมอย่างเดียว และธรรมานุสารี สัทธานุสารี ตั้งมั่นในตนเองเลยบัดนี้ ไม่เอาอันอื่นเป็นที่พึ่งอีก ไม่หวั่นไหวกับคำเว้าของไผใดๆ ทั้งสิ้น เขาจะพูดยกย่องสรรเสริญว่าดี ไม่คิดไม่นึกจักว่าอะไร แต่รู้เฉยๆ ว่าเขาว่าในความหมายนั้น แต่ว่าเฮาบ่ได้ปรุงเข้ามาใส่ตน เขาพูดว่าร้าย ไม่คิดไม่นึกในคำเว้าของเขา แต่รู้ในความหมายนั้น นั่นแหละ จึงบอกว่า เห็นในสิ่งที่ไม่เห็น รู้ในสิ่งที่ไม่มี แหละ เอโส วันโต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะปราศจากการคิดนึกปรุงแต่ง จิตไม่มีที่ตั้ง มโน เมื่อจิตไม่มีที่ตั้ง ไม่ไปคิดถึงสิ่งใดสิ่งหนึ่ง ในบุคคลสัตว์สิ่งของอันเป็นรูป นามย่อมเกิดขึ้นไม่ได้คือกัน นาม นามคือหยัง รูป นาม วิญญาณ รูป เพราะเราไม่ไปปรุงแต่งรูป จึงไม่มีชื่อเรียกว่าอันนั้นเป็นสุข อันนั้นเป็นทุกข์ นี่ เฮารวมนามใหญ่มันโลด สุขทุกข์เกิดไม่ได้ เมื่อคิดถึงอันนั้น ไม่ว่าจะเป็นเสียงของบุคคล ไม่ว่าจะเป็นรูปบุคคลสัตว์สิ่งของตลอดทั้งเสียง เพิ่นจึงว่ารูปรสกลิ่นเสียง รวมมาแล้ว เฮาบ่เอารูปรสกลิ่นเสียงทั้งหลายมาปรุงมาแต่ง นามย่อมเกิดขึ้นไม่ได้ นามคือสุขและทุกข์นั่นแหละ อันหนึ่งไม่มีชื่อเรียก ในระหว่างท่ามกลาง อันที่มันว่างๆ บ่ฮู้จักหยังเลยนั่นน่ะ ไอ้ที่ว่างที่สุดนั่นน่ะ มันบ่มีแนวเอิ้นเด้ เพิ่นแต่เทียบแต่โดยนั่นว่า วิมุตติมั่ง เพิ่นเทียบว่าวิมุตติมั่ง วิราคะมั่ง นิพพานธาตุมั่ง รู้มั่ง ดับมั่ง หยุดคิดมั่ง อสังขตธรรมมั่ง นี่ ก็เลยบ่ฮู้ว่าสิ ความเป็นจริงที่บุคคลไปเห็นในสิ่งที่ไม่มีนี่ รู้ในสิ่งที่ไม่เห็นโดยตาใดนี่ นั่นแหละ เรียกว่าวิมุตติก็ว่า ธรรมธาตุก็ว่า แล้วแต่สิเปรียบเทียบเพื่อให้เกิดความเข้าใจซื่อๆ ดอก เนี่ย เมื่อไม่มีรูป นามก็ดับ เพราะว่าคำว่าไม่มีรูปคือไม่คิดถึงรูป นามก็บ่ฮู้ว่าสิเว้ากันว่าจั่งใด เพราะบ่มีชื่อแทนรูป และวิญญาณหมายถึงความรู้สึกรับรู้แห่งความพอใจและไม่พอใจ เกิดไม่ได้ ภพดับ เนี่ย รูป นาม วิญญาณ ดับ นี่คือเห็นความเกิดดับเป็นธรรมดา เฮาก็เลยอยู่แบบธรรมดา ธรรมดา แต่ว่าบัดนี้ ทุกคนอยู่ในชีวิตปกติอยู่ เพิ่นให้อยู่กับหยัง ก็ให้อยู่กับลมหายใจเข้าออกมั่ง แล้วก็อยู่ในความรู้สึกแห่งการ ถ้าอยู่โดยธรรมดาเด้อบัด รู้จักแล้วการอยู่โดยลมหายใจ รู้จักแล้วบัดนี้ แต่ว่าการใช้ชีวิตปกติ อยู่แบบธรรมดา คือความคิดความนึก ไม่นึกถึงอดีต ไม่นึกถึงอนาคต แต่ว่าใช้ชีวิตอยู่ในปัจจุบัน ย่างไปก็ย่างไป ก็เหลียวซ้ายเบิ่งขวาตามนั่นตามนี่ ตามที่มันเห็นในปัจจุบันเอง แต่เห็นต้นไม้นั่นนี่เป็นธรรมดา บางคนเห็นซัว เห็นต้นสัก แต่ว่าบ่ไปคิดถึงต้นสักในอดีต แต่ว่าต้นสักตอนนี้มันอยู่ในเดี๋ยวนี้ ก็เห็นแล้วก็แล้วไป คือเห็นแล้วไม่คิดนึกปรุงแต่งต่อในสิ่งที่เห็น ต้นไม้ ภูเขา น้ำ ดิน ของปลูกฝังต่างๆ บุคคล สัตว์ สิ่งของมากมาย ก็เลยว่าอยู่ในปัจจุบันแบบธรรมดา อยู่โดยไม่ต้องไปคิดนึกปรุงแต่งในความที่อยากให้เปลี่ยนไปดังที่คิด คำว่าที่คิดนี่คือ คนคิดต้องคิดถึงอดีตเบิดนั่นแหละ อนาคตคิดถึงบ่ได้หรอก มีแต่ความอยากให้เป็นซื่อๆ คำว่าอนาคต เอาอดีตมาปรุงไปให้อนาคตเป็นแบบนี้ อนาคตมันบ่ทันเกิด นั่นแหละ อดีตกับอนาคตเลยบอกว่าให้มันเป็นสิ่งเดียวกัน แต่เฮาเข้าใจว่าอยู่แบบธรรมดา ธรรมดา อยู่แบบในปัจจุบันธรรมดา ถ้าขับรถก็ขับรถไปธรรมดา บ่ได้คิดนึกว่า เฮารู้อยู่ว่าเฮาสิไปกาฬสินธุ์ เฮาสิไปกรุงเทพฯ เฮาก็ ก็คิดว่า มื้อนี้สิไปกาฬสินธุ์ ก็จบไปเลยบัดนี้ ก็ไปตามปกติธรรมดา ไปโดยปัจจุบันขณะธรรมดา บ่ได้คิดนึกอย่างอื่น ความเว้าอันอื่นๆ บัดนี้เวลาคนเฮาคุยกันเรื่องนั้นเรื่องนี้ เรื่องใดก็ช่าง เฮาสิบ่ปรุงแต่งให้มันเป็นไปดังที่เราเคยยึดมั่นถือมั่นเอาไว้ ว่าดี ว่าเลว ว่าบุญ ว่าบาป ว่าผิด ว่าถูก เฮาสิบ่ตัดสินอันนั้นเด้ ก็เว้ากันไปธรรมดา เหมือนกับเว้าบ่มีทุกข์ บ่มีอิหยังละ สวนเสเฮฮาเป็นธรรมดา แต่ว่าบ่มีอารมณ์เข้าอยู่ในหั้น วิญญาณเกิดไม่ได้ อยู่แบบธรรมดาโดยปกติ คือคนทำงาน คนทำงานเนี่ย ก็ทำงานไป คือบ่ได้ไปคิดอดีต ถ้าบ่คิดถึงอดีต อนาคตมันก็บ่เกิด เพราะมันอยู่ในปัจจุบัน พวกทำงานก็คือกัน พวกเจ้าก็ทำงานธรรมดา ครูมีหน้าที่สอนหนังสือ ก็สอนในประจำวันนั่นแหละ บ่ต้องไปถึงอดีต บ่ต้องไปนึกถึงอนาคต บ่ต้องไปว่างกับมัน นี่คือคนธรรมดา ปลูกต้นไม้ก็เฮ็ดไป รดน้ำต้นไม้ก็เฮ็ดไป พวกปลูกผักก็ปลูกไปในนี่แหละ ในปัจจุบันนี่แหละ คืออย่าออกไปคิดถึงอดีตนะ การคิดถึงอดีตก็ต้องอาศัยรูปทั้งเบิดนั่นแหละ เมื่ออาศัยรูปแล้วก็ต้องอาศัยสื่อขึ้นมาเว้า เว้าเพื่อเปรียบเทียบให้เกิดความเข้าใจซึ่งกัน ว่าอยากเฮ็ดจั่งซั้นจั่งซี้ อุ้ย อันนั้นอันนี้นั่นแหละ มันก็วิญญาณเกิด วิญญาณหมายถึงรับความรู้สึกน่ะ วิญญาณอยู่เลย ความรู้สึกในความพอใจและไม่พอใจนั่นแหละ ถ้าเฮาเข้าใจว่าเฮาอยู่ปัจจุบันนี่กาย ถ้าเฮาอยู่ในกาย มันสิรวบรวมเป็นหนึ่งเดียวกันได้ทั้งเบิดน่ะ บ่ว่าสิอยู่ในลมหายใจ บ่ว่าสิอยู่ในการทำการทำงาน เดิน กิน หรือทำงาน หรือสวดมนต์ หรือไหว้พระ หรือเดินจงกรม หรือหยังก็แล้วแต่ มันสิอยู่ในปัจจุบัน กาย เวทนา จิต จิตมันบ่ออกไปคิดแหม มันก็อยู่ในปัจจุบันนี่แหม มันบ่ออกไปคิด มันบ่ไปอาศัยรูปบุคคลสัตว์สิ่งของทั้งหลายไปหา อนาคตมันก็เลยเกิดบ่ได้ นั่นแหละ รูปก็ดับ นามก็ดับ วิญญาณก็ดับ ถ้ามันดับแล้วก็บ่มีหม่องเกิด แล้วก็บ่มีหม่องไป บ่มีหม่องมา บ่มีเกิด บ่มีดับพร้อม จักว่า เกิดเพราะว่าไปคิดถึง ถ้าคิดถึงแล้วมันก็ต้องดับ เพราะว่าคิดถึงนั่นเอง นั่นแหละ จึงบอกว่าถ้ามันเป็นอยู่ในนี่คือบ่มีเกิด บ่มีดับ บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป คนผู้นั้นสิรู้เฉพาะตนเองดอก คนผู้นั้น นะ จึงบอก พยายามสโลว์ รีเพย์ อธิบายซ้ำแล้วซ้ำอีก ซ้ำๆ ซากๆ เพราะว่านิพพานมันอยู่เอื้อมเอื้อมนี่ มันอยู่ใกล้ๆ นี่ มันอยู่นำเฮานี่ บ่ได้เอื้อมดอก ให้มีสติอยู่ในกาย คิดนึกแต่เฉพาะกาย บางทีก็คิดนึกอยู่กับลมหายใจมั่ง บางทีก็อยู่ปัจจุบันในขณะที่ทำงานมั่ง จิตมันบ่ไม่หายไปไหน เรียกว่าจิตในจิต พบจิตแล้ว เห็นจิตแล้วก็เห็นในลมนั่นแหละ แต่จะหลายคนบ่ทันเข้าใจเด้อ เห็นว่ามันอยู่ในลมก็พอ อยากบ่ล่ะ แค่นั้น คำว่าธรรมคือสภาพทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวง ในรูป ในรส ในกลิ่น ในเสียง กระทบสัมผัสทางตา ทางหู ทางจมูก ทางลิ้น ทางกาย รู้สึกเฉพาะกายเท่านั้นเอง แต่จิตไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ไม่มีที่เกิด ไม่มีที่ดับ ไม่มีที่ไป ไม่มีที่มา มันบ่มี เพราะว่าวิญญาณมันเกิดบ่ได้ ความรู้สึกมันเกิดบ่ได้ มันเกิดบ่ได้ เพราะว่ามันบ่คิดบ่นึกถึงนั่นเอง นั่นแหละ เพิ่นจึงว่าวิราคะมั่ง รูปราคะก็ต้องอาศัยรูปคือเก่าเนาะ อรูปราคะ อันนั้นแหละนามมันที่มันคิดนึกปรุงแต่งในความรู้สึกเป็นแบบนั้น นั่นแหละวิญญาณก็เกิด ทุกอย่างแนบใส่กันเบิดเด้นี่ มันเร็ว บัดนี้เลยมาแยกให้เบิ่ง รูป นาม วิญญาณ นี่ ภพชาติก็อยู่ในวิญญาณ เนี่ย ภพเกิดก่อนชาติ สมมุติว่าเฮาตายตอนนั้นปุ๊บ ไปในขณะที่อารมณ์ไม่ดี ลงนรกเลย นั่นแหละชาติแปลว่าเกิดบัดนี้ ใหญ่ขึ้นเลย ใหม่เขาเลย ซั่น บอกว่าทุกคนบ่ต้องรู้หยังมาก รู้ลมหายใจ ใจว่าล่ะ มันสิใส่ซื่อวางได้ก็ช่างเถอะ รู้ลมหายใจ ถ้าผู้ใดเฮ็ดแบบนี้ได้นะ เอเสวันโตทุกขสะ วิญญาณดับไปทุกข์เกิดขึ้นไม่ได้ เอเสวันโตทุกขติ ทุกข์จะเกิดขึ้นมาจากไหนกัน วิมุตติบัดนี้ เข้าสู่ความไม่มีเกิด ไม่มีดับ เข้าใจบ่นี่ บ่เกิด บ่ดับเด้ มีแต่ว่าว่าง แต่ว่าว่างก็บ่แม่นว่า มันเป็นสมมุติเว้าซื่อๆดอก นั่นแหละ ผู้ใดเคยเป็นจั่งซั้นได้ก็เข้าใจเองเท่านั้นแหละ แต่ว่ามันเร็วเกินที่เฮาสิเอามาแช่ไว้ได้นะ เฮาเอามาแช่เอาไว้นี่ มันเร็วเกิน ในระหว่างความเกิดดับ คิดถึงบ้าน คิดถึงคนนี่ มีในระหว่างกลางนี่แหม มันสั้นโพด จึงเทียบว่า ใน 100 ความคิดของต่อวินาที บ่แม่น 100 แหม ล้าน มันเร็วขนาดนั้น นี่แหละ จึงว่า วันนี้ทุกคนเกิดความเชื่อมั่นในตนเองซะ สัทธานุสารี เกิดความเชื่อมั่นในตัวเอง ธรรมานุสารี กับธรรมคือความเป็นจริง ที่ตัวเองได้รู้ได้เห็นนี่แหละ เชื่อมั่นตัวเองว่าทุกอย่างเกิดดับ ไม่แปลเป็นอื่น มันต้องเป็นเช่นนั้นแน่นอน เป็นความเกิดเป็นความดับเท่านั้นเอง สัตว์ทั้งหลายที่เกิดแล้วมันไม่ดับ เพราะว่ามันคิดนึกปรุงแต่ง บ่ดับภพ คำว่าไม่ดับ ภพก็คือวิญญาณพวกเจ้าไปคิดเองนั่นแหละ นั่นแหละ ถ้ามั่นใจคำว่าธรรมานุสารีนี่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา เห็นไหม เห็นตามความเป็นจริงเด้ ธรรมานุสารีนี่ เห็นไปตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา คำว่าอันบุคคลทั้งหลาย หรืออันเราไม่ควรเข้าไปยึดมั่นถือมั่น ที่จริงมันว่างบ่แฮงแหละ แต่ว่าเป็นคำเว้าที่เพิ่นแนะเฮาซื่อๆ เด้ นั่นแหละ บอกว่า เอโส เอโส วันเต ทุกขติ ทุกข์ย่อมเกิดขึ้นไม่ได้ เพราะไม่มีการคิดนึก เมื่อไม่มีการคิดนึกแล้ว นามก็ย่อมเกิดขึ้นไม่ได้ วิญญาณก็เกิดขึ้นไม่ได้ ดับ จั่งซั้นแหละ ว่าทุกคนบัดนี้ บอกวิธีมันก็แค่คือเก่านั่นแหละ ลมเด้อ บอกแล้วว่า ถ้าเฮานั่งอยู่ ยืนอยู่ นอนอยู่ อยู่กับลมหายใจเถอะ สติอยู่กับลมหายใจ ถ้าเราทำงาน ก็อยู่ทำงานในปัจจุบัน ปัจจุบันในขณะที่เฮาเฮ็ด คำว่าปัจจุบันในขณะ ในการเคลื่อนไหวกาย กินดื่มต่างๆ หรือทำงานเฮ็ดหยังก็แล้วแต่ ก็อยู่ในวงงาน คำว่าอยู่ในวงงานคือความคิดก็อยู่นำเด้ เข้าใจบ่นี่ ความคิดบ่ได้ไปหาบุคคลสัตว์สิ่งของอันเป็นอดีต ถ้ามันบ่คิดอดีต อนาคตมันก็ปรุงแต่งไปบ่ได้ มันก็บ่มีแนวมาเว้าดอก คำว่านามนี่มันบ่มีแนวมาเว้า มันบ่คิด เข้าใจบ่นี่ บ่มีแนวมาเว้า ความรู้สึกก็เลยเกิดบ่ได้ แต่ว่าอยู่นี่แหละ แต่อยู่ในความรู้สึกอันเป็นปัจจุบัน มีร้อน มีหนาวเป็นธรรมดา แต่ว่าบ่ไปปรุงแต่งร้อนแต่งหนาวในอดีต ร้อนแม่มึงแท้ น่าสิหนาวคือตอนนั้นไปอดีตแล้ว นั่น จั่งซั้น นั่นแหละ ว่าพยายามอยู่กับลมโลด ผู้ใดตายในลมนี่ บอกตลอดเด้ อย่างน้อยๆ อย่างน้อยๆ ว่าได้อนาคามีคือน้อย อนาคามี คือเว้าฟังเป็นตาง่าย ง่ายตั๊วมันเฮ็ด ถ้าบ่เฮ็ดเนี่ยมันยากโลด เพราะว่ามันคิดเอา นั่นแหละ นักทฤษฎีบ่เข้าใจดอกหม่องนี้ นักทฤษฎี เจ้าสิเว้ามาบ่ถืกจักอย่าง แม่นเว้ามาอย่างนั้นก็ซ่าง เพราะว่าเจ้าของบ่เคยเป็น เลยบอกว่ามันเป็นความรู้จำกับความรู้จริงมันหันหลังให้กัน แต่ว่าก็อาศัยความรู้จำจากครูอาจารย์และตำราและอาจารย์นั่นเอง อาศัยอยู่ แต่ว่าให้ถิ่มเด้ ให้ถิ่ม ฮู้แน่ เพิ่นว่าให้รู้ลมเข้าแบบออกแบบนี้ ความรู้จำมันไปคิดนึกเอาบัดนี้ ถ้าความสงสัยเกิดขึ้นมากมายในหั่น แต่ว่าความรู้จริงเนี่ย นั่งอยู่กับลม เฮ็ดไปกับลม เดินกับลม เฮ็ดไปเฮ็ดมาแล้วมันสิเริ่ม มันสิเข้าใจ เอ้า ในระหว่างช่วงนี้เป็นแบบนี้ ในระหว่างช่วงนี้ มันสิอธิบายเฉพาะตนดอก มันไปอธิบายกับคนอื่นบ่ได้ แบบหมายถึงว่าถอดความรู้สึกใส่ปุ๊บบ่ได้นะ มันเอาร้อนเอาหนาวให้กันบ่ได้ แหละ มันหนาวก็หนาวแต่ในตน ร้อนก็ร้อนในตนนี่นะ มันบ่คือตำบักถั่วเด้ ยังว่าแบ่งกันกินเบิ่ง เพิ่นว่าเจ้ากินเป็นแนวใด ผู้นี้ยังว่าพอดีเนาะ ผู้นี้ว่า โอ้ย จางโพด เอาน้ำปลาใส่อีกแน่ ผู้นึงก็ว่าเข้มโพดนี่ นั่นแหละ แต่อันนี้เป็นของเฉพาะเฮาเลย นั่นแหละ บ่ต้องไปสนผู้อื่น สิเน้นตรงนี้เป็นของเฉพาะเด้อ บ่ได้ขึ้นอยู่กับผู้อื่นมายืนยันตัดสินให้เจ้าว่าเจ้าพ้นหรือบ่พ้น ตัวเองนั่นแหละสิรู้เอาเองว่าพ้นหรือบ่พ้น ตัวเองนั่นแหละสิรู้เอาเองว่าเห็นหรือบ่เห็น การเห็นในสิ่งที่ไม่มีนี่มันบ่ธรรมดาเด้เนาะ บ่มีตัว บ่มีรูปร่างตัวตน จักสิเอิ้นว่าจั่งใด นั่นแหละ การรู้ในสิ่งที่ไม่เห็น การเห็นในสิ่งที่ไม่มี เรียกว่าล่ะ มันบ่มีในโลกนี้เด้ บ่มีในโลกหน้าพร้อม บ่มีในโลกอดีต บ่มีในโลกอนาคต และก็บ่มีแม้กระทั่งว่าในปัจจุบัน มันเป็นของมันอยู่จั่งซั้น บ่มีเกิด บ่มีดับนะ เอาละ พอ